ฮัลโหล สบายดี หมาน้อยเหี่ยวใส่ไผ เฮ้ย เหี่ยวแล้วคือมาขี้ มาขี้ข่อย แม่นบ่ เออ ข่อยจะลุก เหม็นเปียกเบิดหน้าเขามันเอา แม่ไปถอดส่งให้ มื้อเช้านี้ยายเพิ่นมุนมัด มันก็ฉลาดแล้ว มันลงไปเหี่ยวอยู่หลุม อยู่หลุมบ่อนอน โอ้ ลงไปเหี่ยวอยู่หลุมบ่อนอนแล้วขึ้นมาต่วยใส่ข่อย มาบอกพ่อ พ่อเช็ดให้แหน่จังไส มาต่วยหน้าต่วยโต พ่อจังบ่ได้นะ ไปหาพ่อ อย่าแม่ อย่าแม่ฮะ สบายดีเด้อพี่น้อง ป้อนข้าวอลิสอยู่เด้อ วันนี้เป็นวันสุดท้ายแล้วของเดือนเนาะ สบายดี มื้อนี้วันที่ 31 เนาะพี่น้อง เออ มื้อนี้เป็นมื้อสุดท้ายเนาะของเดือน อารมณ์ดีได้กินกุ้ง แม่ผัดข้าวให้กิน ผัดกุ้ง แล้วก็ได้เห็นกุ้งเอาจงให้เพิ่นกินตัวหนึ่งเนาะ โอ้ย อ้ำใจ อ้ำใจ เพิ่นมักมานั่งเล่นนะนี่พี่น้อง ลิศมักมานั่งเล่นนะนี่ กล่อง โอ้ย กล่องที่เขาทุบเพื่อนนะพี่น้อง บ่มีบ่อนไว้ แม่น มันบ่มีบ่อนไว้ มาไว้อยู่หลังบ้าน มาเห็นไหม เอามา มา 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 เอาตอนกุ้งอยู่ได้ยังอยู่นี่ เอา เอา เอาไปหยับ อ้ำ อ้าปากใส่คุณมาเอา อ้ำ ว้า เอามา สบายดีเด้อพี่น้อง สบายดียามสายๆนะ ฮะ ลิศมักอยู่ห่มม่วง จะบอกไปเป่งน้ำใส่บ่อปลา เป่งปลาไว้จักชั่วโมงหนึ่งเลย จังออกไปจอบ แม่น แม่น เดี๋ยวจักหน่อยสิออกไป เป่งปลาไว้ มันน้ำบกแฮงเลย อย่ามันฮ้อน แล้วเอาแป้น อันแผ่นมีบ่ แป้นสันซ้ำ แป้นสันซ้ำอันวิดคลองอะ มีอยู่ กาดใช่จะขาหกแผ่น มันฮ้อน มันมีบ่อนอยู่ มี พอ มันมีบ่อนอยู่ แต่แน่นบ่อนสะพานน่ะนะ เฮ้อ ช่วยมากระแดดส่อง มีบ่อนอยู่คือเก่า เพราะว่าคันเฮาเอาอันผ้าสแลมมากางก็บ่อยู่ ยามนี้มัน มันสอด มันเป็นลมเปิด เออ มันแดดส่องคือเก่า บ่ได้ บ่ดีแต่น้ำคลองเมื่อคืนนี่ บ่มือจุ่มเลยพี่น้อง มันเย็นอยู่ น้ำคลองน่ะเย็น เพราะว่ามันเลิก อยู่ทางลุ่มนะ ไอ้เลิกแมตรปลายเด้ บ่แม่นคลองแบบสั้นๆเด้ ความเลิกน่ะแมตรปลายพุ้นเด้ แมตร 60 เอาอันนั้นใส่น้ำแป้นกาดกาดใส่ มันห่ม หญ้ามันกำลังขึ้นนะ บ่เคี้ยวจักเทื่อ มันมักหินแห่เนาะ แถวโหดอยู่เลยซุมื้อนี้ ตากิน ตากิน ใครละ ผักตบ ผักก็ได้ละ แล้วก็ผักบง ผักอันเกษตรก็มีละ มันเป็นลี่นอนอยู่ในผักเกษตรเฮ้ย แม่นบ่ เออ บ่เห็นมันเลยได้ มันบังผักเกษตรกับผักบง หัวมันบ่ทันมีตะนาง น้องเอ้ย จะเฮ็ดอะไร คันสิปลูกหลาย ปลูกหยังไก่มาซะ ขอบคลองนะ คันแม่นเฮาเอาเฟืองปก แต่เท่านั้น แล้วก็หญ้านะ ซ้ำสิหลายแล้ว ปก แม่น บ่ได้ ไก่ซะมุ่นเบิด บักม่วงต้นนี้ก็ดกเด้อพี่น้อง บักม่วงมัน แต่ว่าสร้างกินเบิดละ เหลือแต่อันพวกย่อยๆเกิดใหม่นี่ สร้าง ข้างนอกเขาก็กินนะคนมือ เออ ข้างนอกเขาก็กินเบิด ยังหลาย ยังพอได้กินอยู่ เด้อ ป้าแหนงหน่อไม้แต่มันใหญ่ เนี่ย พอได้กินสุกอยู่ สองแหนงได้อ่อน หน่อไม้ก็ออก ยังพอได้กินสุก ให้อลิสกินสุกอยู่ ม่วงมันมันสิบ่ส้มเลยเด้อ อิ่มแล้วป้า ไปหดต้นไม้ป้า เฮาซื้อมาเมื่อวานนี่ป้า ป้า อ้ำ เพราะว่าอิ่มแล้ว เอฟซีบอกว่าเฮาไปซื้ออันของไกลปานนั้นนะ ต้องเอาผ้าคลุมรถมาเพิ่นว่า บ่พี่น้อง คลุมกับมัน มันตายตั้งแต่เอามาแล้ว มันตายตั้งแต่ตอนเอาขึ้นแต่ท่าแล้ว มันรั่ว ออกซิเจนมันออก รั่วออกจากถุง มันฮ้อนในเฮือน เป็นเฮือเหล็ก มันเลยตาย เฮาขนมาหลายอย่างแล้วมันรั่ว มันเพื่อสิมาหั้นนะ กับอีกอย่างทางน่ะมันก็ไกลเนี่ยพี่น้อง ประมาณชั่วโมงกว่า ชั่วโมงก็เลยมาฮอด แต่เช้าตัวแล้วไปซื้อแต่ลูกปลาแล้วมา ต้องไปซื้อแต่ลูกปลา ต้นไม้เฮาซื้อเอาทางไกลๆ ชานุมานสิ คือว่าเป็นประสบการณ์ซะ บ่เคยลงไปซื้อทางนั้นจักเทื่อ ข็มมาลัยเขาเจ้าขายอยู่ในวัดเด้ ตลาดนัดนะ คันถ้าให้ว่ามันเป็นตาย่าง อันสุสานหนุมานพี่น้อง เขาเจ้าขายในพื้นปูนเด้ ตามทางคอนกรีตนะเนาะ แม่น มันสิเป็นระเบียบกว่า ไผอยากไปซื้อของอยู่เขมราฐนะ ต้องไปซื้อพวกแบบ เข้าซูเปอร์มาร์เก็ตจังซี้นะ มันสิใหญ่กว่าสุสานหนุมาน แต่มันก็น่าซื้อ เพราะว่าเห็ด มันมีเห็ด อัน เครื่องเห็ดหยังกะโลละ 100 อีกเลย แม่น เขาเจ้าหิ้วมาขายแถวบ้าน ซูเปอร์มาร์เก็ตนี่เขมราฐใหญ่กว่าสุสานหนุมาน แล้วสุสานหนุมานนี่ต้องขึ้นไปพุ้น ไปมุกพี่น้อง กินน้ำ สิหลาย กิน ดูดอยู่ลูก เบิ่งดูดอยู่เดียว เมื่อยเพลียขนาดมันแดดเนาะ วายเนาะ เข้ามาจนเหงา บ่ได้ว่าแต่ปลาสิตายเลย คนมันสิบ่อยากรอด กินข้าวเช้าจน 4 โมง เมื่อวานเนี่ย มาก็ต้องฟ้าวไปปล่อยปลา มาฟ้าวปล่อยปลาแล้ว ปลามันเกือบหมู เฮาบ่ตายเด้ เฮามีน้ำพุน้อยใส่ มีออกซิเจน เฮาก็สิบ่ได้เปิดตลอดดอก แต่ว่าช่วงเฮาปล่อยใหม่ เฮาก็สิเปิดจักมื้อ สองมื้อ แล้วเฮาก็สิเปิด เปิดแต่กลาง ตอนเที่ยง เออ เปิดแต่ยามมื้อแลง เดี๋ยวก็ เพราะว่าเฮาสิไปเอาผักตบมาซอยหลายๆ เขาเจ้าบอกว่าผักตบมันซอยเรื่องออกซิเจนของปลา แม่น ไป ไป ไปเบิ่งต้นไม้อีก ไปเบิ่งต้นไม้ แม่เฒ่ามาลา ผักกะหล่ำสะลอยน่ะหัวบักใหญ่พี่น้องเด้ ปลูกอยู่ในบ้าน สามหัวสี่หัว แต่ว่าหัวนี่มันบ่เป็น มันเป็นหน่อย อันนี้หมากถั่วเพิ่น นี่มาเบิ่งหมากม่วงบ่อ้อยปลูกตอนอลิสบ่ทันเกิดพี่น้อง จำได้บ่ ปลูกไว้ให้อลิสใหญ่แหละ อลิสสิได้กินหั้นนะ แต่ว่าหมากม่วงนี่ใหญ่แหละ มันเป็นตั้งแต่ปีแล้วนี่เลย อลิสบ่ทันใหญ่ซ้ำ แต่ว่าเป็นแหละ เป็นไวเลย บอยเด้อพี่น้องเป็นคนปลูกนี่ เป็นผู้ถ่ายคลิปให้ บอยเป็นคนปลูกได้สองต้น อีกต้นหนึ่งนะได้อยู่ในนี่ ต้นในในนี่หมากม่วงแอปเปิ้ลบ่เฮ้ย ฮะ มันคือออกแบบคล้ายๆหมากม่วงแอปเปิ้ลเนาะ สีมัน เออ เป็นหมากเดียว ต้นนี้ก็ได้กินเลย แสดงว่าข่อยก็ปลูกต้นไม้ได้อยู่ตอนนั้น ได้กินไว้ไว้ ต้นมะเขือสะลอย คือในบ้านเนาะ หลังจากที่เทพื้นไปแล้ว เย็นสบายพี่น้อง แถวนี้แหละก็บ่ค่อยเปื้อนเนาะ มาสิเทก็ยังบ่ได้เท ยังมีสองสอบ ยังสอบหนึ่ง เรียกซื้อตื่มอีกสองสอบนะสิแล้วมันเท โอ้ สาวดื้อเอ้ย ไปมาต้นไม้ไป อาจ๊ะ โต๊ะโมก็หามาไว้นั่งแล้วพี่น้อง อีแม่ล้างทำความสะอาดมื้อเช้า ยังแต่อันนี้ยังบ่ได้ คอยเก็บขวดไปเสียหน่อย หยุด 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 ยืน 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 นี่ มาอยู่นี่ก่อน มันแดดนี่ ยืน ยืน ยืนถ่านี่อะ ยืนนี่ นี่ต้นไม้ เออ ยืนถ่าเด้อ แดดเด้อ เบิ่งต้นไม้สะลอยพี่น้อง นึกว่าป่าอเมซอน รวมกันสองคนพี่น้อง สองเจ้าเนาะ ของแม่เฒ่ามาลา อำลายังบ่ได้มาเอา นำ ส่วนโตบอยนี่ยังบ่ ในใจก็บ่ทันอยากให้ปลูกหลาย เพราะว่าเฮายังบ่ทันได้หนิ่งหยังก็เฮ้ย แต่ว่าสิปลูก แต่ว่าสิปลูกแต่ต้นอันหมากสีดาก่อนสะลอยว่า เพราะว่าเฮายังบ่ทันได้หนิ่งสายท่อแป๊บนะ มันจังสิหดง่ายเนาะ สิหนิ่งสายท่อแป๊บอ้อมสวนเฮา แล้วก็เปิดก๊อกน้ำหดอยู่บ่อนนั่นบ่อนนี่ มันง่ายเด้อพี่น้อง จะบ่ยากลากสายยางเนาะ มาแม่พาอุ้มมาลูกยืนยืนเดี๋ยวเอาไปเอา ลูกสาว แดดนั่นก็แล้วมันก็ห่มอยู่นั่นเอง ข้างนี้ก็หากะเทได้เบิดจักสอบวะ อันนี้สอบหนึ่ง สอง สี่สอบพี่น้อง ฮอดนะ ยังเหลืออีกประมาณสามสอบนี่แหละ ก็สิฮอดโอ่ง ต้องเอามาลานำจะได้สอบ คืนนี้ก็หามกับสลอย ย้ายมาไว้ในนี้ มันจั่งสิหดง่าย เอาเฮ็ด อ้าว เอาให้เพิ่นหดนี่เฮ้ย เอาหด อย่าหดเจ้าของเด้อ หดต้นไม้ลูก หดต้นไม้ ยับไปอีก หดใส่ หดต้นไม้ นี่หดใส่ต้นไม้ นี่ นี่ หดใส่ต้นไม้นะ นี่ นี่ เอาหดใส่ เอาไปเลย มันใหญ่เอ้ย บ่ไหวลูก มันแดด ไปไป พอ มา อย่าเฮ็ดนะ มันแดด ความดื้อ ไปไป ไปเอาอยู่ปูปะ ไปไปหด ส่วนเล็ก อันนี้เอฟซีแบบว่าขนออกนา บอยยังสิขนออกนาอยู่พี่น้อง ยังบ่ว่าง ว่าสิขนออกนาไปไว้เฮ็ดไอ้ห้องน้ำ พอเล็กอันนี้มันยังเฮ็ดได้เด้ บ่ไว้เฮ็ดห้อง ตัวห้องน้ำ เฮ็ดคันเหลือเฮ็ดเฮือนครัวสลอยสิ พอสิเฮ็ดเฮือนครัวแยกจากตัวบ้านเด้ ส่วนเหล็กที่เหลือก็สิเอาออกไปพุ้นแหละ เพราะสังกะสีเฮาก็เหลือนะพี่น้อง แผ่นหนึ่งกับไอ้เหลืออัน แต่ว่าเป็นสังกะสีเลสเนาะ ยามัน สิเฮ็ดเฮือนครัวกับห้องน้ำหั่นล่ะ สิเอาขนออกไปเบิดเนาะ แต่ว่ารถใหญ่มันขนยาก ต้องเอารถไถพี่น้อง ไถมันสิแบบยาวกว่ารถใหญ่ รถใหญ่กระบะเฮามันบ่กว้างบ่ยาว ขนยาก มีต้นชมพู่ออกหมากพร้อม ต้นชมพู่น่ะออกหมากแล้ว ปลูกบ้านเฮาก็สิได้กินง่าย อันนี้ผักติ้ว สลอยเพิ่นซื้อผักติ้วมาไว้ปลูกอยู่สวนเนาะ ไอ้ความคิดเฮาเนาะว่าสิปลูกทุกอย่างพี่น้อง ที่เฮากินในชีวิตประจำวันเนาะ นับตั้งแต่ผักติ้ว ผักกระโดน อิหยังทุกอย่างเนาะ ที่เฮากิน สิปลูกเบิดทุกอย่างพี่น้อง เพราะว่าสิบ่ได้ยากไปหาไกล เวลาลงเฮือนมามีเฮ็ดกับข้าว เฮ็ดนั่นเฮ็ดนี่ก็สิย่างไปหยิบไปเด็ดเอาใกล้ๆเนาะ แบบบ่ต้องไปเอาอยู่สวนนี่นะ คนเฮานี่มันสิขี้คร้านพี่น้อง เวลาปลูกไกลเจ้าของแล้วขี้คร้านไปเก็บจั่งซี้นะ อันนี้ยังว่าปลูกในเฮือนยังว่าย่างไปเก็บมากินโลดจั่งซี้นะ เพราะเฮาก็เป็นคนที่แบบมักกินผักกินหยังอยู่เนาะ นี่เด้พี่น้อง สังกะสี สังกะสีนี่นะ ยาวแผ่นหนึ่งนะ สังกะสียาวแผ่นหนึ่งพี่น้อง แล้วก็สังกะสีอันนี้ บ่อนจอดรถนะเหลืออีกแผ่นหนึ่ง เพราะว่าเฮ็ดน้อยกว่าเก่าเด้ หอมกว่าเก่า แล้วก็เหลือหลายสังกะสี แล้วก็โตสังกะสีแผ่นเรียบ ร่องนี่ ตัวเหลือจากหน้าบ้านนี่พี่น้อง ตัวหน้าบ้านนี่บอกให้เปลี่ยนเป็นสังกะสีใหม่เด้ เอาสีเทา อันนี้มันเป็นสีเลสนะ แต่ของเก่ามันสีเลส เปลี่ยนใหม่เบิด ก็เลยเหลือหลายสังกะสีนี่ สิเอาออกไปเฮ็ดไอ้บ่อน สิว่าแนวใดพี่น้อง บ่อนจอดรถ หรือว่าบ่อน ในความคิดตอนนี้นั่นน่ะ บ่อยเฮ็ดห้องน้ำเนาะ สังกะสีที่เหลือ เฮ็ดห้องน้ำกับไปห้องเฮือนครัวเนาะ เฮือนครัว ห้องครัวนะ สิเฮ็ดแยกจากตัวบ้านเนาะพี่น้อง ตามที่เห็นในคลิป บ่ให้เว้าตอนเฮ็ดเฮือนนั่นล่ะ สิบ่เฮ็ดบ่อนเฮ็ดกินอยู่ในเฮือน มันเปื้อน อันนี้บักมี่ อันนี้ยัง อันนี้ใกล้สิสุกแล้ว ใกล้แล้ว อันนี้ก็ยังพี่น้อง นี่อันกงๆเนาะนี่นะ ใกล้แล้วนี่ ปีดกดก เฮาตัดไปแล้วสองหมากพี่น้อง เฮาก็ได้กินหมากหนึ่ง ตัดหมากใหญ่หั่นแหละ แล้วก็ปั่นญาติพี่น้องกิน แล้วก็หมากแรกแม่ปาดให้สร้างกิน มาเข้าไฟเนาะ ประมาณนี้พี่น้อง นี่ก็ซื้อมาแต่สวรรค์ หนวดฤาษีมาให้ พอได้งามนะ นี่แหละพี่น้องเนาะ ยามนี้ก็เป็นยามผลไม้เป็นหมากเนาะ หมากม่วง หมากมี่ อิหยังหลายอย่างเนาะ นี่เมื่อวานนี้ก็ช่างมาเข้าไฟให้เรียบร้อยแล้ว ใส่ปลั๊กใส่นั่นนี่ เอฟซี เพื่อว่ายามบุญยามงานเปิดเพลงฟังอยู่นี่ได้เลย เพราะว่าเทพื้นแล้วนั่งเล่นสบายเนาะพี่น้อง โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง คลิปนี้ก็ หลังจากที่มานอนบ้านหลายมื้อก็โอเคอยู่พี่น้องเนาะ มีความสุขอยู่ แบบชีวิตเฮาก็เริ่มแบบไคแหน่นะพี่น้อง หลังจากที่ทุกข์ยากลำบากมาหลายปี มาซุมื้อนี้ก็ เอ้า ไคแหน่เนาะ บ่ได้ว่ารวยเรื่องมีเงินหลายขึ้นดอกพี่น้อง เงินก็บ่ได้มีหลายขึ้นดอก ต่างแต่ว่าเฮาอยู่กับความทุกข์มาได้หั้นนะ ทุกข์กว่านี้ก็เคยผ่านมาแล้วนะ มันก็เลยแบบสบายๆ เนาะ ไปแล้วพี่น้อง สบายดี พ้อกันคลิปหน้าเด้อเนาะ ฝากเบิ่งคลิป ฝากเป็นกำลังใจให้เฮาคือเก่าเด้อพี่น้องเนาะ